안녕하십니까. 네, 안녕하세요. 태양명난로입니다. 네. 예, 저희 태양명난로로 연도 청소를 의뢰를 해주셨는데 어떤 계기로 연도 청소 의뢰를 해주게 되셨는지요? 여러 업소를 많이 찾았어요. 많이 찾았는데 그만두신 분들도 많고 어려운 이제 전문 직종이라서 이렇게 알기가 굉장히 힘들었는데 때마침 인터넷 매체를 찾아보니까 태양 벽난로가 나오길래 그 수소문해서 사장님께 전화를 드리게 된 경우입니다. 아, 예. 예, 예. 이 지금 자택에 와서 저희가 오전부터 와서 굴뚝 청소를 했는데 예. 지켜보신데 어떠셨는지요? 우선은 눈이 와가지고 지붕도 미끄럽고 그런데 올라가셔가지고 일일이 확인 다 하시고 거기 안에 또 뭐 이물질도 끄집어내시고 이렇게 깔끔하게 청소를 해주셨네요. 해주시고 세세한 설명으로 이렇게 사용하는 방법이라든지 취급 요령이라든지 자세하게 잘 들었습니다. 예. 정말 어려운 인터뷰 예. 응해주셔서 감사드리고요. 예, 2018년도 새해 복 많이 받으십시오. 예. 감사합니다. 건강하시고요. 예, 감사합니다. 예.